안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 이 코골이, 여성분들도 코를 골까요? 코를 골겠죠. 예. 실제로 이제 여성분들 코골이도 꽤 있습니다. 보통 우리 이제 코골이 하면 남자분들이 이제 주무실 때 코를 골고 뭐 입을 벌리고 자기도 하고 컥 하는 이제 숨 막히는 소리를 내기도 하고 이제 이런 형태로 많이 나오죠. 근데 여성분들도 코를 많이 곱니다. 우선 여성은 남성에 비해서 코골이가 적습니다. 이유는요, 여성 호르몬 때문에 그렇습니다. 폐경기 전에 생리를 하시는 이제 여성의 경우에는 몸에서 분비되는 여성 호르몬이 기도를 벌려주는 좋은 역할을 합니다. 그러니까 숨기를 넓혀주죠. 그러니까 이제 공기가 쉽게 드나들 수 있고, 그러니까 이제 좁은 기도를 통과할 때 생기는 마찰음인 코골이가 잘 나타나지 않고요. 자다가 숨 막히는 일도 잘 나타나지 않습니다. 그렇게 이제 예방 효과가 있죠. 그런데 폐경이 되면 생리를 하지 않고, 즉 여성 호르몬 분비가 급격히 감소하게 되면 기도를 열어주는 좋은 기능이 일어나지 않습니다. 그러면 이제 코골이, 수면무호흡이 여성도 남성과 거의 비슷한 수준으로 심해집니다. 그래서 여성분들 중에, 그러니까 50대 이후 여성분들 중에 코골이, 수면무호흡증으로 수면 클리닉을 찾는 분들이 있습니다. 한편 젊은 여성, 물론 이제 청소년도 있겠지만, 즉 폐경이 되기 전에 여성 호르몬의 도움을 받는 분들 중에도 코골이로 오시는 여성분들이 있습니다. 그런 경우에는 우선 얼굴의 구조, 특히 이제 아래턱이죠. 아래턱이 좀 작은 경우에, 아주 작은 경우에, 아래턱이 작으면 혀가 놓일 공간이 적어집니다. 그러니까 혀가 뒤로 밀리게 되겠죠. 그래서 기도를 막게 되고, 이게 이제 코골이 수면무호흡증을 만드는 거죠. 그러니까 여성 코골이 수면무호흡증이 있고, 여성 코골이 무호흡증은 이제 얼굴의 크기, 특히 아래턱의 크기, 혀의 상대적인 크기하고 관련이 있고요. 또 여성 중에서도 비만하신 분들은 당연히 또 목구멍 주변에 지방이 많이 쌓이기 때문에 코골이 수면무호흡증이 나타날 수 있습니다. 물론 체중을 줄이는 게 중요하고요. 그래서 코골이는 그냥 창피한 문제가 아닙니다. 중요한 수면 질환 중에 하나고요. 수면 중 호흡을 힘들게 하고 여러 가지 합병증을 유발할 수 있기 때문에 여성분들도 코골이 수면무호흡증이 있다면 수면 클리닉 내원하셔서 검사를 받아보시고 치료해 보시기 바랍니다. 이상입니다.